హలో గాయస్, ఈరోజు జర్మనీలో ఎస్బాన్ ఎట్లుంటుందో చూపిస్తాను మీకు. ఇక చాలా మోడ్స్ ఆఫ్ ట్రాన్స్పోర్ట్స్ ఉంటాయి జర్మనీలో. యూబాన్, ఎస్బాన్, హెచ్బాన్ వర్సెస్ ట్రాన్స్. సో ఈరోజు మీకు ఎస్బాన్ ఎట్లుంటుందో చూపిస్తాను. సో మనం అయితే చూసుకోవాలన్నమాట. చాలా వరకు ఎస్బాన్ స్టేషన్స్ ఉంటాయి. ఇక్కడైతే ఈ ఎస్బాన్ స్టేషన్ ఉంటే అక్కడ మనకి బస్సెస్ కానీ అన్ని కానీ అవైలబుల్ ఉంటాయి చాలా. Exit to the left. ఎస్బాన్ అనేది లోకల్ ట్రైన్ అనమాట. జర్మనీలో గ్రౌండ్ మీద నుంచి వెళ్తుంటుంది. జర్మనీలో చాలా వరకు సిటీస్ని ఈ ఎస్బాన్తో మనం తిరగవచ్చు. లాంగ్ డిస్టెన్స్ ఉన్న ఏరియాస్ని కవర్ చేస్తుంటాయి. టౌన్స్ కానీ నార్మల్గా సిటీస్ నుంచి అవుట్ సైడ్ కొంచెం అట్లా వెళ్తే అనిపిస్తుంది. సో ఈ వీడియో అయితే తింటే నెక్స్ట్ వస్తాను. బాయ్ గైస్.